จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกคนจ้า จ้า มื้อนี้พวกเฮาครอบครัวอีสานนอนนาก็สิได้มากินข้าวเด้อจ้า กินข้าวกับตำไทยแม่จ้า พ่อแม่พี่น้อง มื้อนี้จ้า ผักก็หลายคัก มาเด้อจ้า มาเด้อ เป็นไงจ้า ปีใหม่แล้ว พากันม่วนบ่จ้า ปีใหม่พากันม่วนบ่ หิวข้าวแฮงพ่อแม่พี่น้อง เอามือกันจังว่าแซ่บ แต่ซ้อนบ่แซ่บ มือคุยกันเด้อพ่อแม่พี่น้อง ผักหนอกไว้ก่อน เด็กน้อยไปโรงเรียนจ้ะ พ่อบ้านก็บ่กินนำ มื้อนี้อยากตำไทยไหมจ้ะ ถั่วพูจ้ะ ผักกาดน้อยไหมจ้ะ เก็บมาแล้ว หนานมั้งหั่น ปลอดสารพิษจ้ะ ปลอดสารพิษ พ่อใหญ่มาไหมพ่อใหญ่ กินรถ มื้อนี้อากาศกำลังดีพ่อแม่พี่น้อง บ่ลมจ้ะนี่ หิวข้าวแฮงพ่อแม่พี่น้อง เอามือคุยยังค่อยแซ่บพ่อแม่พี่น้องเอ้ย เอาซ้อนก็บ่แซ่บคือมือดอกจั่น เอามือหยังเนาะ มือมันแซ่บดีเด้อ แซ่บบ่ มาแม่ แซ่บอยู่ ซีมมึงเนี่ย ซีมมันหยังมากินต่อ มานั่งกินไหม กินกับผักกาดน้อยเข้าแซ่บแซ่บเลยเนี่ย ผักกาดดอกแม่จ้า บ่ให้มันเป็นดอก พอน้อยๆ แล้วก็ลกมากินแหม บ่ได้ให้มันเป็นดอกแม่จ้า แซ่บไปดิ กินผู้เดียวก็แซ่บคือเก่า พ่อแม่พี่น้อง หิวข้าว หิวข้าวจะมาสั่น พ่อแม่พี่น้อง มาซื้อเอาขวดอันนี้ไม่กินนะ ขวดยัง ขวดเดียว เอามามี แบบนี้จะให้ใช้ตำหยังเนาะ โอ้ กินไปกินมาสายพานกันยาวแล้วล่ะพ่อแม่พี่น้อง หิวข้าวจะว่าสั่นเนาะหันจาน หยาดใส่หยาดใส่อิ่มอ่องป่องเลย เป็นไดเนาะจ้า ไทยกรุงถอกกรุงเทพฯ คือสิได้ทำการทำงานเบิดทุกคนแล้วเนาะค่ะ ปีใหม่แล้วก็หน้าที่ไผหน้าที่มัน ทำงานต่อ ลุยงานต่อจ้า วันนี้แม่บ้านก็สิได้ขอลาพ่อแม่พี่น้องไว้ส่ำนี้ก่อนนะคะ คลิปหน้าจั่งมาพ้อกันใหม่เนาะจ้าเนาะ พวกเฮาก็ขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆรวยๆกันทุกผู้ทุกคนเด้อจ้า พวกเฮาก็ขอขอบคุณเพื่อนๆติดตามนำค่ะ มื้อนี้พวกเฮาก็ได้กล่าวคำว่า สวัสดีจ้า บ๊ายบาย